ঘরর বেটি যদি রে ভাই ঠিক থাকে না, তে জীবনে রে ভাই ঘরো শান্তি মিলে না। অখন তো রে ভাই আমার তো ঘরর বেটি ঠিক না, তে আমার ঘরো শান্তি অইতো কিলা কছাইন? আর আইবো করি রে ভাই বুঝলাম না, এগু তো উফতা রে ভাই, এগু আইবো নি? যাই আমি মেম্বারর বাড়ি, মেম্বারে দেখি কিতা কইন। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? কিতা? আছি রে ভাই, বালা মোটামুটি। ইয়া আল্লাহ, ই কিতা কও বা ভাই, মোটামুটি বালা নি? বড় ভাই, মোটামুটি। ও আচ্ছা, মোটামুটি বুঝলাম বা। ই বুতা গালে ইতা কিতা আছে বা, হে? আরে, দেখরা না নি কিতা, গুয়া। কিতা? গুয়া। ইয়া মাবুদ, ই কিতা কও বা ভাই, তুমি গুয়া খাও নি আবো, হি? কইলা নি গুয়া খানি ছাড়ি দিছো? না রে ভাই, মাঝে মাঝে নু তুরা খাওয়া লাগে। না খাইলে রে ভাই, মনো শান্তি পাই না। মা, তুমার ই কি জাত মন বা, গুয়া না খাইলে মনে শান্তি পায় না, হি? না রে ভাই, খাইলাম না নে, বুঝছত নি? মনো দুঃখে রে ভাই, গুয়া খাওয়া লাগে, না খাইয়া পারি না। ও, মনর দুঃখে গুয়া খাইরায় নি? হায় রে, তুমার অত কিতার মনর দুঃখ বা ভাই, কও চাই, হি, গুয়া খাইয়া তুমার মনর দুঃখ মিটাইরায় তুমি। ইয়া আল্লাহ, ই কিতা কছ রে ভাই? টেনশনর শেষ আছে নি? টেনশনে আর দুঃখে রে ভাই, আমার ই অবস্থা। ইয়া আল্লাহ রে বো, ওলা অবস্থা নি তুমার, হি? আচ্ছা, এখন অত টেনশন কিতার বা ভাই, মোরে দেখি তুরাতা কও চাই। আমার তো রে ভাই, যার টেনশন বেটি লইয়া। এছাড়া আমার আর কুনু টেনশন আছে নি? ও, তুমার যা টেনশন সারাও বেটি লইয়া না নি? আচ্ছা, এখন বেটি লইয়াও বালা কিতা টেনশন কররায়? আরে, তুমারে আমি সেদিন কইলাম না নি আমার কিতা টেনশন? কিতা কইছলায় বা ভাই, আমি তো ফাউরি লাইছি। কইলাম না আমার বেটি আর না কইয়া তাইর বাপর বাড়ি গেছে গি। ওই, ওই বা, ঠিক আছে, কইছলায় তো বা, আমি তো অজ্ঞান ফাউরিলছি। অখন তুমার বেটি হাছাউ গেছে নি তান বাপর বাড়ি? ওরে ভাই, গেছে গি, গেছে গি। ইয়া আল্লাহ, তে তো বা, তে আইছইন না নি অখনো? না রে বো, তাইন বুঝি আর আইতা নায়। আর কুনুদিন আইয়া বুঝি আমার বাড়িত পাড়া মারতা নায়। ইয়া মাবুদ, ই কিতা কও বা ভাই, অউ কথা কইছইন নি তুমার বেটিয়ে? ওরে ভাই, বেকুফর বেকুফ, কিলা কইলো ইখানতা কও চাই। অখন কও চাইন রে ভাই, আমি কিতা করতাম? ওই বা, ইলা তো কইলে বা বড় সমস্যার কথা নায় নি? অখন কইরা যখন আইতা নায়, তে মিনতাই মানতাই দেখলায় না কেনে বা, এমনেউ আইলায় নে, বুঝছো নি? মিনতাইছলায় নি? আরে, অতা আমারে কইয়া দেওয়া লাগবো নি? 100 বার রে ভাই, ফোন দি দিছি, কইছি, "আইও, আইও।" আর ই বল নেই তাও দাম না, এরপরে উনে না। অখন কও চাইন আমি কিতা করতাম? ইয়া আল্লাহ, ওলা ইয়ে অইছে নি বা তাইন অখন, হি? একজরা দুখ দরদ বুঝইন না, অতবার কইরা মিনতাইছো, এরপরেও তাইন যে আইন না, হে কুনতা তো বুঝিয়ার না। ওই, আর না রে ভাই, অখন কিতা করবা, অখন? আর আইয়া কিতা করতো রে ভাই, কুনু শান্তিতে না। আর ঘরর বেটি যদি রে ভাই ঠিক থাকে না, তে জীবনে রে ভাই ঘরো শান্তি মিলে না। আর ঘরর বেটি যদি ঠিক থাকে রে ভাই, তে সব ঠিক। ওই রে বো, ইখান ঠিক কইছো, বুঝছো নি? ঘরর বেটি আগে ঠিক থাকা লাগবো, তো গিয়া ঘর ভালা অইতো, হে? ঘরর বেটি ঠিক না থাকলে সংসারো জীবনে শান্তি মিলে না। অখন তো রে ভাই, আমার তো ঘরর বেটি ঠিক না, তে আমার ঘরো শান্তি অইতো কিলা কও চাইন? ওই রে বা, তুমার তো শান্তি অর না, অতার লাগি তুমার বেটি আউল জাউল করইন না নি? ইয়া আল্লাহ রে ভাই, তাই হিমার অতিরিক্ত। তাই যদি ঠিক অইতো রে ভাই, বুঝছত নি? পয়লা যে কইলাম বাড়িত আইও, লগালগ আইলো নে। ওই, ওই রে বো, তুমার বেটিরে তো মিনতাইতে মিনতাইতে আইরা না, না নি? আচ্ছা রে বাবাই, অখন খাইরায় উইরায় কিলা তে, বেটি নু বাড়িত নাই, কিলা খাইরায়? আর কিলা খাইতাম রে ভাই, অত রান্দিয়া খাওয়া লাগে। ইয়া আল্লাহ, রান্দিয়া খাও নি বা? এছাড়া আর কুনতা করা আছে নি? হায় হায় রে, তেউ রান্দিয়া খাও নি বা, হি? আচ্ছা রে বাবাই, অখন এক কাম করো, বুঝছো নি? তে আর মেম্বার লইয়া না যাও, বুঝছো নি? গিয়া দেখো বুঝাই বাজাই বেটিরে আনতায় পারো নি, না আনলে কিতা করবায় কও চাই? ওরে ভাই, কইয়া তো যাইতাম, দেখি কিতা করা যায়। আর আইবো করি রে ভাই, বুঝলাম না। এগু তো উফতা রে ভাই, এগু আইবো নি? হায় রে, ইতা কইও না রে বা। বুঝছো নি? অখন কিলা বুঝে বাজে বেটিরে আনা যায়, অখান চিন্তা করো। উফতা উফতা ইতা কওয়াত লাগিও না, এর লাগি তো আরো আইরা না, বুঝছো নি? আচ্ছা, রে ভাই, যাই আমি মেম্বারর বাড়ি, মেম্বারে দেখি কিতা কইন। ওই, ওই, যাও, যাও, মেম্বারর বাড়ি যাও, বুঝছো নি? কিতা কইন আমারে জানাইও। আচ্ছা, তে রে ভাই, ভালা থাক, আমি যাই। আচ্ছা, তে আর ভাই যাও, হে, গিয়া দেখো কিতা কইন। আচ্ছা, তে আর ভাই, ভালা থাকো, হে। আসসালামু আলাইকুম। ওয়ালাইকুম। আসসালাম।